ও, ভালা আছি, তোমারে তো মনে মনে তুকাইরাম, পাইরাম না। ও, না, আছি ভালা। অখন কইছিলাম যে কিছু টেকার দরকার আছিল, বাড়িত ঘর বানাইছিলাম তো, অখন দিতা পারবা নি কিছু টেকা আমারে? তুমি বুঝি না, তুমি ঘর বানাইতে অত টেকা যায় কিলা? আর লাস্ট টাইম আমার কাছে টেকা নিলা, এই চিন্তা দিলায় না। আমরা কিতা ঘর বানাইছি না নি? ও 2 কার জাগা লইয়া ঘর বানাইছি, অত টেকা তো ভাই আমার গেছে না। না, অখন কিতা করমু, তে মেস্তরি দিছে হিসাব দিয়া, তো অখন আমারে আটকাইয়া তো রাখছে। তুমি খালি ঋণ কইরা রে বাবা, ই ঘর বানাইরা, আমার কাছে লাগে ইটা ঠিকন না। ও, অখন কিতা করা যায়, দিতা পারবা নি? রুশেল ভাই, দেখি, ভালা আছইন নি? আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ভালা আছইন নি? কি ও তো। কিতা খবর, ভালা আছো নি? জি, অয়। বহুত দিন পরে দেখা, ওই যে তুমি গেছলায় যে আমার ঘর, আর তো পাইলাম না তোমারে। না, অখন কইছিলাম যে কিছু ভাইসাবরে কইলাম যে কিছু টেকা দেওয়ার, অখন তো তাইন কইরা যে তাইন হাত খালি, অখন আপনে আমার ভাইসাব, লাস্ট টাইমও আমি কিছু টেকা দিছি, তাইন ঘর বানাই আটকি গেছইন। আমি ঘর বানাইছি ভাইসাব, 2 কার জাগা লইয়া, আমার অত টেকা গেছে না। তাইন ও কিতা, অখন আমার টেকা গেছে, আমি দিতাম পারতাম না ভাইসাব, আমি না করছি। যাইগি তো বাচ্চা বলে দিরিব, কেউরে দেখি পাইনি। এ, কিরম ভাই, কিতা খবর, আছইন ভালা? ও, ভালা আছি, কিতা খবর, ভালা আছো? ও তো না, না, মজনু ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, ভালা ভাই, আপনি ভালা আছইন নি? ও তো আছি ভালা। কিতা শুনলাম তোমরা মাতরা খালি বাড়ি বাড়ি, কিতা অবস্থা? না, ও কিরণ ভাই বাড়ি একটা বানাইছে নাকি? বাড়ি তুমি বানাইছো? অয়, অয়। বাড়ির কথা কইয়া লাভ নাই রে ভাই, তো আমার মনে অই গেছে আমার গফর কথা। ইয়া। আমার যে বাড়ি বানাইছি বাড়িত, যদি তুমি বাউন্ডারি দিয়া আটো, আন্দার অই যিবো ঘরো হামাইতে হামাইতে গিয়া। ওলা উনি অবস্থা। কত বড় বাড়ি বানাইছি রে ভাই, তুমি আর কিতা বানাইছো বাড়ি? কয় কার দিয়া বানাইছো আর বাড়ি? ওই 1 কার উপরে অইবো বাড়ি। ওরে বাবা, উত্তা বাড়ি বানাইয়া আইয়া অনো গফ মাররায় নি অইয়া। আমার বাড়িত যাইও, কুটার কথা তো তোমারে কইলামও না, এক কুটা থাকি আরেক কুটা যাইতে অইলে রাইত অই যায়। ইয়া মাবুদ, ওলা অবস্থা রে ভাই, আপনার তো বাড়িত একদিন যাইও, দেশে গেলে যাইবো ইয়া ইনশাআল্লাহ। দেখবায়, বুঝছো নি? ভাই, কইছি, গেলে পাইবায় নি। ও দেশো গেলে আমার বাড়ি ওখান দেখিয়া আইও, আর অনে যাইমুগি, তুমি তাইন তো আইছো বাক্কা দূর হইতে গিয়া। আইও, অনো আমার রেস্টুরেন্ট আছে চাইর পাঁচটা, খাইয়া আইবায় নে। আচ্ছা, যাও। আচ্ছা। অনে যাইগি ভাই। ওকে, ওকে, ওকে ভাই। দেখা অইবো নে। যাইগি। আচ্ছা, রুশেল ভাই, ওই যে বেচারায় গফ দিয়া গেল, এটা কতটুকু সত্য? ভাইসাব, ইটা বিশ্বাসযোগ্য গফ আপনার কাছে লাগে নি? না, আমার কাছে তো লাগে না। এ আস্তা একটা ফাড়া গফ ভাইসাব, খালি ফাড়া গফ মারে। ইটা হুইনা তো আমার মাথা উঠা ঘুরার দেখলানি। আচ্ছা, আচ্ছা, তুই তো দেখা যায় আস্তা একটা শা গফিয়া আর উঠান গফিয়া। ও ভাই, এটা 100% ওলু। ওলু মানুষ বুঝি আছে ও দেশো। ইয়া।